హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ జోజా ఐడియాస్. ఫ్రెండ్స్, ఎలా ఉన్నారు మీరందరూ? నేను బాగున్నానండి. సో ఈరోజు నేను మీకు యాజ్ ఏ మదర్గా నా ఎక్స్పీరియన్స్ని నేను మీతో షేర్ చేసుకుందాం అని చెప్పేసి ఈ వీడియో చేస్తున్నాను. సో ఎవరు కూడా స్కిప్ చేయకుండా ప్లీజ్ ఈ వీడియోని మీరు చివరి వరకు చూడండి. ఎందుకంటే ఈ వీడియో మీకు చాలా చాలా యూస్ అవుతుంది. సో ఈ వీడియో చూసిన తర్వాత మీరు నా ఎక్స్పీరియన్స్ మీరు మీ పిల్లలకి చేయొచ్చు. ఇందులో ఎటువంటి సైడ్ ఎఫెక్ట్స్ కానీ ఎటువంటి ప్రాబ్లం అనేది అసలు ఏమీ ఉండదు. సో అదేంటో మన టాపిక్లోకి వెళ్ళిపోదామండి. సో పిల్లలకి 1 ఇయర్ నుంచి 5 ఇయర్స్ లోపు బేబీకి ఎప్పుడైనా సరే కోల్డ్ కానీ కాఫ్ కానీ అండ్ కాఫ్తో పాటు ఒకలాంటి మ్యూకస్ వచ్చేస్తుంది వాళ్ళకి. అండ్ అంటే జిగురుగా ఉంటుంది. సో తేప పెరిగిపోయింది అంటారు కదా పెద్దవాళ్ళైతే, మదర్స్ వాళ్ళు. సో అలా ఉన్నప్పుడైతే మనం చాలా మెడిసిన్స్ అన్నీ వాడుతూ ఉంటాము. సో రిజల్ట్ కొంచెం నెమ్మదిగా వస్తుంది. సో దాంతోపాటు ఈ యొక్క నేను చెప్పే రసం కూడా మీరు ఎర్లీ మార్నింగ్ బేబీ లేచిన తర్వాత మీరు ఏమి తినకుండా ఎంప్టీ స్టమక్తో ఇచ్చినట్లయితే కనుక బేబీకి ఇంకా చాలా ఫాస్ట్గా ఆ కాఫ్ కోల్డ్ మీకోసం త్వరగా తగ్గుతుందండి. మంచి రిజల్ట్ అయితే వచ్చింది. ఇదంటే నా ఎక్స్పీరియన్స్తో నేను చెప్తున్నాను. సో మీరు తప్పకుండా మీరు యూజ్ చేయండి బేబీకి. ఎవరికైనా సరే బేబీకి కోల్డ్ కానీ కాఫ్ కానీ ఉంటే కనుక ఈ వీడియో మీరు చూడండి తప్పకుండా. అలాగే ఎవరికైనా నచ్చితే మీకు షేర్ చేయండి ఎవరికైనా. సో అదేంటంటే ముఖ్యంగా బేబీకి కోల్డ్ చేస్తుంది, కోల్డ్తో పాటు కాఫ్ కూడా వచ్చేస్తుంది. సో ఈ టైంలో వాళ్ళు ఏం తినడానికి ఇష్టపడరండి. యాక్చువల్గా మనం లేదు తినాలి, లేదంటే నీరసం వచ్చేస్తుంది అని చెప్పేసి వాళ్ళకి మనం ఫోర్స్గా బలవంతంగా ఏదైనా కొంచెం ఫుడ్ పెట్టినా కానీ వాళ్ళు కాఫ్ చేసేటప్పుడు ఏంటంటే మళ్ళీ వెంటనే వామిట్ చేసేసుకుంటారు. ఎందుకంటే అది వాళ్ళకి కాఫ్ అంతా సివియర్గా వస్తుంది అనమాట. అంత సివియర్గా వస్తుంది. దాంతోపాటు ఆ మ్యూకస్ అనేది లోపల ఉంటుంది కదా. సో ఆ వామిట్ చేసినప్పుడు ఆ మ్యూకస్ అనేది కూడా బయటకు వచ్చేస్తుంది అనమాట. సో ఇలా మనం చాలా సఫర్ అవుతూ ఉంటాం. వాళ్ళతో పాటు మనం కూడా సఫర్ అవుతూ ఉంటాం యాజ్ ఏ మదర్గా. ఏంటి తినట్లేదు, బేబీ కోల్డ్ తగ్గట్లేదు, అలాగే కాఫ్ కూడా తగ్గట్లేదు ఏంటని చెప్పేసి చాలా ఆలోచిస్తాము. నా విషయంలో అయితే ఇదే జరిగిందండి. మా పాపకి చాలా సివియర్గా ఉండేది కాఫ్. అసలు ఏం తినేది కాదు తను. ఒకవేళ నేను ఏదైనా ఫోర్స్గా కొంచెం ఫుడ్ పెట్టినా కానీ తను వెంటనే మళ్ళీ కాఫ్ చేసేటప్పుడు వెంటనే వామిట్ చేసేసుకునేది. సో చాలా బాధ అనిపించింది. మెడిసిన్స్ వేస్తాను. మెడిసిన్తో పాటు కూడా నేను ఒక చిన్న రసం కూడా నేను పట్టించానండి. సో తనకి చక్కగా మంచి రిలీఫ్ వచ్చింది. అలాగే ఆ మ్యూకస్ అనేది కూడా తగ్గిపోయింది. సో మీరు కూడా ఎవరికైనా సరే ఇలా ఉంటే కనుక తప్పకుండా నేను చెప్పే ఈ యొక్క చిన్న టిప్ని మీరు చెప్పండి. సో తప్పకుండా యూజ్ అవుతుంది. దీంట్లో అయితే ఎటువంటి సైడ్ ఎఫెక్ట్స్ అయితే ఏమీ ఉండవండి. బేబీకి ఎటువంటి ప్రాబ్లం అయితే రాదు. నేను దానికి చెప్తున్నాను. ఎందుకంటే మా బేబీకి నేను పెట్టిస్తున్నాను కాబట్టి నేను మీకు షేర్ చేయాలి. ఎవరికైనా ఇలా సఫర్ అవుతూ ఉంటారు కదా. సో ఎవరికైనా యూజ్ అవుతుంది అని చెప్పేసి నేను ఆలోచనతో ఈ వీడియోని మీకు నేను షేర్ చేస్తున్నాను. సో మీరు తప్పకుండా ఈ వీడియోని చూడండి ఫ్రెండ్స్, ఓకేనా? అదేంటంటే ముందుగా మనం ఒక తులసాకుని తీసుకోవాలండి. తీసుకుని బాగా కడగండి. ఎందుకంటే అది మట్టి దుమ్ము ధూళి ఏదైనా పడుతుంది కదా, వాటిలో కొంచెం బాగా కడిగేయాలి. కడిగిన తర్వాత మనం రసం తీసుకోవాలి దాని నుంచి. అంటే ఆకులు కొంచెం అరచేతిలో పెట్టుకుని మనం నలిపేస్తూ ఉంటే రసం అనేది వస్తుంది. సో ఆ రసం తీసుకుని ఒక స్పూన్ రసం తీసుకుంటే సరిపోతుంది. ఎక్కువ అవసరం లేదండి ఏమీ. సో ఒక స్పూన్ రసంకి ఒక స్పూన్ తేనె కలపండి. తేనె కలిపి మీరు బేబీకి పట్టించండి. ఎర్లీ మార్నింగ్ పట్టించాలి. ఇది ఎప్పుడంటే మనం ఎప్పుడు కూడా బేబీ లేచిన తర్వాత కొంతసేపు అయిన తర్వాత ఏమీ ఇవ్వకుండా ఎంప్టీ స్టమక్లో పట్టిస్తే కనుక మంచి రిజల్ట్ అనేది వస్తుందండి, ఓకేనా? మీరు తప్పకుండా వీడియోని మీరు చివరి వరకు చూడండి. సో మీకు తెలిసిన వాళ్ళకి ఎవరికైనా సరే షేర్ చేయండి, ఓకేనా ఫ్రెండ్స్? మరి ఎలా చేశాను ఏంటంటే నేను మీకు దీంట్లో నేను ఫ్రెష్గా కోసుకున్నటువంటి తులసాకులు తీసుకున్నానండి. చూడండి అక్కడ చాలా ఫ్రెష్గానే తీసుకోవాలి తులసాకులు. సో మంచి హోమ్ మేడ్ రెమెడీ అండి ఇది. చాలా అంటే చాలా బాగా పనిచేస్తుంది. మంచి రిజల్ట్ అయితే వస్తుంది. సో ఫ్రెష్గా కోసి వాటిని నీటిలో వేసి కడగాలండి. ఎందుకంటే అది మొక్క నుంచి తీసిన ఆకులు కదండి అవి. సో వాటికి చాలా డస్ట్ అనేది ఉంటుంది. సో మనం డైరెక్ట్గా పిల్లలకి ఇలా రసం తీసి ఇవ్వకూడదు. అది ఒక మళ్ళీ ప్రాబ్లం అవుతుంది. సో అలా కాకుండా ఆకుని మనం వాటర్లో బాగా కడగండి. చాలా ఇసుక కానీ లేదా మట్టి ఏదైనా డస్ట్ పార్టికల్స్ ఏమైనా ఉంటాయి. సో మనం నీట్గా కడగాలి.
మొత్తం ఆకును తులసాకునంతా వాటర్లో కడిగి నేను వేరే ఒక బౌల్లోకి తీసుకుంటున్నాను. అవి సో చూడండి, వాటర్ అంతా కడిగేసి తీసుకున్నాను, ఫ్రెష్గా ఉన్నాయి. సో క్లీన్ అయిపోయి చూడండి ఎంత మురికి ఉందో ఆకుల్ని. సో ఎప్పుడైనా సరే మనం పిల్లలకి పెట్టించేప్పుడు ఏదైనా సరే కడిగి మాత్రమే ఇవ్వాలి. సో ఇప్పుడు ఈ ఆకుని నేను మొత్తం నీళ్ళు లేకుండా పిండేస్తానండి. నీళ్ళతో పాటు ఉంటే రసం అనేది చాలా అంటే పల్చగా వస్తుంది, కొంచెం వాటరే ఉండిపోతుంది. సో వాటర్ కంటెంట్ అనేది అందులో లేకుండా తీసేస్తాను. సో చూడండి, ఇప్పుడు తీసేసిన తర్వాత ఏంటంటే ఈ ఆకుల్ని మన అరచేతిలో పెట్టుకోవాలి. 2 అరచేతిలో పెట్టుకొని అలా మనం ఫోల్డ్ చేస్తూ వాటిని రుద్దాలి. రుద్దుతూ ఉంటే రసం అనేది ఆకులు అనేవి నలుగుతూ ఉంటాయి. నలుగుతూ ఉండి మనకి రసం అనేది వస్తూ ఉంటుంది. సో అంటే మిక్సీ పట్టడం కానీ అలా చేస్తే మింట్ అనేది ఎక్కువ వస్తుంది. సో అలా చేయకండి. ఇది చాలా సింపుల్, త్వరగానే రసం వస్తుంది, బాగా వస్తుంది. అంటే ఆకులానే ఉంటుంది, మనకు ఓన్లీ రసం మాత్రమే వస్తుంది. సో ఇలా యూజ్ చేయండి. ఆకులు పడిపోతూ ఉంటాయి, మళ్ళీ వాటిని తీసుకుని కొంచెం మనం మధ్యలో వేసుకుని మళ్ళీ అలా రఫ్ చేస్తూ ఉంటే కనుక రసం అనేది నిదానంగా వస్తుంది. సో చాలా వరకు ఆకు అనేది నలిగింది, మెత్తబడిందండి. చూడండి. సో రసం అనే డ్రాప్స్ అనేవి నేను ఒక బౌల్లోకి వేసుకుంటున్నాను. సో ఆకులు అనేవి కూడా చిన్న చిన్న ఆకులు అనేవి పడుతూ ఉంటాయి. సో ఇది మనం రసం తీసిన తర్వాత మళ్ళీ దీనికి కొంచెం చిక్కం పట్టాలి. చిక్కం పట్టి మనం అప్పుడు బేబీకి పట్టించాలి. అలా డైరెక్ట్గా పట్టించకండి, ఎందుకంటే ఆకు ఉండడం వల్ల వాళ్ళు మళ్ళీ వామిట్ చేసుకుంటారు, వాళ్ళకి ఇష్టం ఉండదు. సో ఇలా మనం చేతులతో వీటిని రసం తీసేటప్పుడు మన హ్యాండ్ వాష్ అనేది చాలా చాలా ఇంపార్టెంట్ అండి. హ్యాండ్స్ అనేవి వాష్ చేసుకోవాలి, ఎందుకంటే బేబీకి మనం డైరెక్ట్గా రసం అనేది తీస్తాం కదా. హ్యాండ్స్ అనేవి చక్కగా వాష్ చేసుకొని అప్పుడు మనం ఈ ప్రొసీజర్ అనేది స్టార్ట్ చేయాలి. చూడండి, 1 స్పూన్ అయితే సరిపోతుంది. సో నేను చిక్కం పట్టి తీసుకున్నాను చూడండి, అందులో ఇంకా ఆకు కానీ ఏమీ లేదు అసలు. చాలా మంచిదండి, తప్పకుండా మీరు ట్రై చేయండి. దీంట్లో ఎటువంటి సైడ్ ఎఫెక్ట్స్ అంటే ఉండవు, మంచి రిజల్ట్ ఉంటుంది. సో మీరు ఒకసారి ట్రై చేసి నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీకు ఏ డౌట్ ఉన్నా సరే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను చెప్తాను మీకు. సో దీంట్లో మనం తేనె వేసుకుందాం. సో అది ఒక 2 స్పూన్లు ఉంటుంది రసం. సో 2 స్పూన్లు, మరి మనం ఇంటిగా ఉంటే పిల్లలు తాగరు కదా. తేనె కూడా చాలా అంటే చాలా చాలా మంచిదండి కాఫ్ వచ్చినప్పుడు. సో ఇందులో ఒక 2 స్పూన్లు నేను తేనె కలిపి రెండు స్పూన్లు సరిపోతుందండి. మొత్తం 2 కలిసేలాగా స్పూన్తో మంచిగా కలపాలి. తేనె కలపటం వల్ల లిక్విడ్ కొంచెం వాటర్లాగా ఫామ్ అయిపోతుంది. సో చూస్తారు కదండి, రెడీ అయిపోయింది తులసాకు రసం అనేది. చాలా అంటే చాలా బెస్ట్ రిజల్ట్ వస్తుంది. సో మీరు తప్పకుండా యూజ్ చేయండి. ఏదైనా డౌట్ ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి.
మాకు 2 అమ్మాయిలు కూడా నేను పట్టించానండి. సో అందుకే ఒక 2 స్పూన్లు తీసుకున్నాను. ఎర్లీ మార్నింగే పట్టించండి ఎంప్టీ స్టమక్ తోటి. హాయ్ ఫ్రెండ్స్, చూసారు కదండి నేను ఎలా ప్రిపేర్ చేస్తానో తులసాకు రసం అనేది. సో ఇది తప్పకుండా యూజ్ అవుతుందండి. 100% రిజల్ట్ అయితే ఉంటుంది. బేబీకి ఎటువంటి ప్రాబ్లం అయితే రాదు. సో మీకు ఎవరికైనా సరే ఇలా కాఫ్ అండ్ కోల్డ్ అండ్ మ్యూకస్తో కూడినటువంటి వామిట్ అలా వచ్చేస్తుంటే కనుక తప్పకుండా మీరు ఈ యొక్క తులసాకు రసంను పట్టించండి. మంచి రిజల్ట్ అయితే వస్తుంది. ఎటువంటి ప్రాబ్లం ఉండదు. మా పాపకు కూడా నేను ఇదే పట్టిస్తాను. సో మీకు ఎవరికైనా తెలిసిన వాళ్ళకి ఎవరికైనా ఉంటే తప్పకుండా ఈ వీడియో మీరు షేర్ చేయండి. అలాగే మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి. అలాగే ఫస్ట్ టైం నా ఛానల్ మీరు చూస్తున్నట్లయితే కనుక ప్లీజ్ రెడ్ కలర్లో సబ్స్క్రైబ్ అని రాసి ఉంటుంది. సో మీరు అక్కడ క్లిక్ చేయండి. క్లిక్ చేసిన వెంటనే గంట బెల్ వస్తుంది. గంట బెల్ని కూడా ప్రెస్ చేయండి. ఓకేనా ఫ్రెండ్స్? ఇలా చేసినట్లయితే నేను చెప్పే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఓకేనా? బాయ్ బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.